저는 이제 무게를 좀 잡겠습니다. 정말이에요? 해운대에서 보트 타고 도망가야 되는 소녀 팬들이 물로 한 100명 들어오고. 역사죠, 역사, 정말. 조용필 씨하고 이주일 선생님하고 술동문. 오늘은 거기 가자니까. 이건 다 먹어야 된다니까. 원조 먹방의 대부입니다. 짜장면 14초에 먹어요, 제가. 맥주 500cc 1.8초 만에 대박이다. 야. 6명이서 100병 먹은 적 있어요. 소주 100병이요? 공기가 좋으니까. 공기 좋으면. 공기가 좋아서 100병 먹으면 뭐 공기청정기를 틀어놓고 먹어요. 소주 한 짝 생각나는 요리 대결이 되겠습니다. 최선을 다해서 알고 있는 기쁨. 유장금. 박수까지. 땡기네. 그냥 뚝뚝 들어가죠. JTBC